นี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 1 เดือนธันวาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 3 ใต้ เดือน 3 เหนือ เดือนอ้ายใต้ แรม 1 ค่ำ วันนี้ก็เป๋นวันเปิดเทอมละ ญาติโยม เปิดเทอมของลูกหลานเยาวชนโรงเรียนต่างๆ แล้วก็เป๋นวันเริ่มทำก๋านทำงานของศรัทธาญาติโยม แล้วก็เป๋นวันความหวัง หวังของผู้คน อยากจะมีเงินมีทองก็ไปเสี่ยงโชค ซื้อลอตเตอรี่เนาะ ซื้อลอตเตอรี่ ตี้ตางรัฐบาลเปิ้นแป๋งมาหื้อเฮาขาย ขายแล้วก็ซื้อเอา ถ้ามีโชค มีบุญ มีวาสนา หากจะถูกรางวัล ถ้าบ่ถูกรางวัลก็จ้วยเหลือรัฐบาลเอาเงินปัจจัยจากก๋านเสี่ยงโชคนั้นไปสร้างนั่นสร้างนี่นะ แต่ว่าจะไปหื้อมันเกินตั๋ว ญาติโยม บ่ใจ้ทุ่มเกินตั๋ว หวังอยากจะได้บึกกำเดียวนี่ มันบ่อย่างอั้น ถ้าโชคเฮามีหยังมีอาจจะถูกลอตเตอรี่ เป๋นก๋านถูกหวยรวยเบอร์ อันนี้แล้วแต่บุญมาวาสนาของใผของมัน ญาติโยม และก็ทำอะหยังนี่จะไปเครียด ญาติโยมนะ จะไปเครียด จะไปปักใจ๋ จะไปทำหยังลงไปด้วยความมั่นใจ๋ว่า โอ้ มันตึงบ่ดิ้นบ่ตวงอะ มันต้องถูกแน่ๆ งวดเนี่ย ญาติโยม ถ้ามันสวาดไป มันบ่ถูกไป ก็มานั่งอกเสียอกเสียใจ๋ เสียดายเงินทองตี้ลงทุนไป ญาติโยมนะ เอาแต่ปอดีปอดี ญาติโยม ตี้เต้ามีอยู่ ตี้เต้ามีอยู่ วันนี้วันตี้ 1 แล้ว ญาติโยม เดือนนี้เดือนธันวาคม ก็เป๋นเดือนสำคัญของประเทศชาติบ้านเมืองของเฮา โดยเฉพาะอย่างยิ่งวันตี้ 5 ธันวาคม เป๋นวันพ่อแห่งชาติ และก็เป๋นวันชาติของประเทศไทย และเป๋นวันพระราชสมภพของพระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดชนะ พอเถิงวันตี้ 5 เมื่อใด ปวงชนชาวไทยพระสกนิกร ก็ได้ประกอบตนเป๋นคนดี ได้พัฒนาประเทศชาติบ้านเมือง ถ้าเป๋นข้าราชการบ้านเมืองตี้ทำงานตางพระเนตรพระกัณฑ์ ก็ทำงานด้วยความซื่อสัตย์สุจริต ถ้าเป๋นราษฎรก็จ้วยกั๋นพัฒนาประเทศชาติบ้านเมือง เป๋นว่ามีก๋านเสียภาษีอากรเป๋นต้น ตี้เฮาได้เสียภาษีอากร ภาษีก๋านค้า ภาษีท้องที่ ภาษีโรงเรือนต่างๆ นี่ ญาติโยม เปิ้นก็เก็บภาษีนั่นไป เอาไปเข้ากองคลังหลวง แล้วก็เงินภาษีของเฮาทุกบาททุกสตางค์ก็จะได้กลับมาพัฒนา บ้านจอง ตี้อยู่ตี้อาศัย ถนนหนตาง น้ำบ่ไหล ไฟบ่สว่าง เนี่ย รัฐบาลต้องจัดก๋าน ทีนี้รัฐบาล เดี๋ยวนี้เปิ้นก็เปิดโอกาสหื้อส่วนท้องถิ่น ส่วนท้องถิ่นเนี่ยเปิ้นหื้อมีก๋านเลือกตั้ง ญาติโยม เลือกตั้งเป๋นระดับตำบล อำเภอ จังหวัด ตลอดเถิงประเทศชาติบ้านเมือง อย่างวันตี้ 10 เนี่ย วันตี้ 20 วันอาทิตย์ตี้ 20 ธันวาคมนี้ก็จะมีก๋านเลือกตั้ง อปจ. องค์การบริหารส่วนจังหวัดเชียงใหม่ นายก อบจ. และสมาชิก สจ. นะ สจ. ทั่วไปนะ ญาติโยมนะ อันนี้เป๋นก๋านเริ่มต้น หลังจากตี้บ่ได้เลือกตั้งกั๋นมาหลายปี๋ ก็สำหรับนายกเทศมนตรี นายกองค์การบริหารส่วนตำบล ก็ได้ทำงานมาหลายปี๋แล้ว ทีนี้ก็จะได้เลือกตั้งแหมใหม่เน่อ สจ. ก็ดี องค์การบริหารส่วนจังหวัด นายก อบจ. ก็ดีเนี่ย เปิ้นจะเลือกตั้งกั๋นในวันอาทิตย์ตี้ 20 นะ ตี้ 20 ญาติโยมก็จะได้ไปใจ๊สิทธิ์ใจ๊เสียง ก๋านไปใจ๊สิทธิ์ใจ๊เสียงนั้นก็คือ เฮาไปเลือกเอา เลือกใผตี้จะทำงานแตนเฮาอะ แตนเฮาไปอู้ไปจ๋าในสภาระดับตำบล ระดับอำเภอ และระดับจังหวัด เมื่อเลือกตั้งไปแล้ว ตั๋วแทนเฮาไปแล้ว อะหยังตี้มันบ่สมบูรณ์เกี่ยวกับถนนหนตาง ไฟฟ้า หรือก๋านอุปโภคบริโภค ตลอดเถิงพืชพัณฑ์ธัญญาหาร ปลูกฝังมาแล้วบ่ได้ขึ้นได้ขาย เฮาก็หื้อตั๋วแทนเนี่ยเปิ้นไปอู้ ฝากตั๋วแทนไปอู้นะ ตั๋วแทนตี้จะสมัครเข้ามาทำงานก็เช่นเดียวกั๋น จะต้องมีความพร้อม ความพร้อมทั้งก๋านศึกษา ความพร้อมทั้งก๋านเสียสละ และมีความซื่อสัตย์ มีความซื่อสัตย์ต่อราษฎร ต่อปี้น้องประชาชน เมื่อรับปากไปแล้วก็ต้องทำงานน่ะ ทำงานด้วยความซื่อสัตย์ บ่ใจ้ว่าก่อนจะเลือกตั้งเซาะไว้มือปอแป๊บ พอได้เลือกตั้งละ เป๋นนายละ เป๋นนายบ่ใค่ไปเยี่ยมไปใจ๋ อันนี้ก็ขอฝากปี้น้องประชาชนทั่วไป ถ้าเฮาเลือกตั้งไปแล้วบ่ทำงานเปื้อเฮาเนี่ยก็ครั้งเดียวหนเดียวเนาะ ครั้งเดียวหนเดียว ต่อไปบ่ต้องไปเลือกเป๋นผู้แทนของเฮานะ เนี่ยญาติโยมต้องใจ๊ดุลพินิจคิดพิจารณาเลือกคนดีเข้าสู่สภา สภาตั้งแต่ส่วนท้องถิ่น ตั้งแต่ระดับท้องถิ่น อำเภอ และจังหวัด ตลอดเถิงประเทศชาติบ้านเมืองของเฮา เพราะว่าประเทศไทยนั้นปกครองในระบอบประชาธิปไตย กำว่าประชาธิปไตยก็คือประชาชนเป๋นใหญ่ในแผ่นดิน ญาติโยม เป๋นใหญ่ในแผ่นดิน เฮามีปากมีเสียง แต่ว่าเฮา ปากเสียงเฮาจะไปอู้กั๋นหมดในสภาบ่ได้ เพราะว่าเปิ้นก็หื้อเลือกเอา เลือกเอาคนตี้ไว้เนื้อเจื้อใจ๋ อันนี้ฝากไว้ว่าวันตี้ 20 นี่ วันตี้ 20 วันอาทิตย์ เปิ้นก็จะมีก๋านเลือกตั้งนายก อบจ. องค์การบริหารส่วนจังหวัดเชียงใหม่ แล้วก็ สจ. ทั่วไป ญาติโยมก็ไปออกสิทธิ์ออกเสียงของใผของมัน ทีนี้ก็มาวกเถิงตี้เฮาจะได้ประพฤติปฏิบัติในช่วงเดือนธันวาร่วมกั๋น ตางสำนักปฏิบัติธรรมวัดพระบาทอุดม น้ำบ่อซาวา แหล่งตี้ 21 ของจังหวัดเชียงใหม่ ก็ขอเชิญชวนญาติโยมได้ปฏิบัติธรรม วันพ่อแห่งชาติเนอะ วันพ่อแห่งชาติ ตั้งแต่วันพฤหัสบดีตี้ 3 ไป ตี้ 3 ตี้ 4 ตี้ 5 นี่สุดท้ายละ ตี้ 6 เฮาเมื่อเจ๊าเฮาก็อำลากั๋นละ วันอาทิตย์ ญาติโยมตี้เตรียมตั๋วจะไปนอนวัดปฏิบัติธรรม 3 วัน 3 คืนนี้ก็มีผ้าขาวเนาะ ผ้าขาวสักสองชุด หรือผ้าตุ้มผ้าห่มกั๋นหนาว ตี้เฮาก็มีตี้พัก ตี้พักเป๋นกุฏิตี้ปื๊นวิหารพระเจ้าระแข่ง อย่างนี้ก็มีหลายตี้ ก็เชิญชวนญาติโยมนะ ญาติโยมปากั๋นไปพักปฏิบัติธรรม ก็เอิ้นไปยังปี้น้องปุ้นเน่อ บ้านนอแลอ่างขาง ตี้เกยมา บ้านห้วยหมากเลี่ยม บ้านห้วยจะนุ แล้วก็ปี้น้องตางปางปอยนะ อันนี้เป๋นปี้น้องชาติพันธุ์ ปี้น้องปะหล่อง ปี้น้องไตใหญ่ และปี้น้องคนเมืองของเฮา ชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ก็มากั๋นเน่อ มาร่วมประพฤติปฏิบัติ และสิ่งตี้เฮาจะเอาติดต๋ามไปตวยในก๋านปฏิบัติธรรมนั้น ก็คือชุดขาวนะ ชุดขาว แล้วก็ผ้าผ่อนกั๋นเหน็บกั๋นหนาว ตี้นอนหมอนมุ้งก็บ่ต้องเอาพะรุงพะรังไปนัก ญาติโยม แล้วก็เครื่องใจ๊ส่วนตั๋ว แปรงฟัน ยาสีฟัน สบู่ ญาติโยมเอาไปตวย หรือจะเอาของกิ๋นของว่า ผักไม้ไส้เขือ ผักไม้ไส้เขือ เป๋นฟักแฟงแตงเต้า ตลอดเถิงฟักแก้ว บ่าถั่ว อะหยังก็ได้ ญาติโยมเอาติดต๋นติดตั๋ว สิ่งเหล่านี้ก็เอาไปดูไปตานพร้อมกั๋น ใผมีหอมก็เอาหอมไปตาน หอมเตียม หอมบั่ว หอมจีน ใผมีบ่าถั่วเน่าแคบก็เอาบ่าถั่วเน่าแคบไปตาน ตังหลายตังปวงนี้ก็จะได้เอามาปรุงเป๋นสำรับกับข้าว เลี้ยงป้อแม่ปี้น้องศรัทธาตี้ได้ร่วมกั๋นขึ้นวัดปฏิบัติธรรมในวันป้อแห่งชาติ อันนี้ก็แจ้งหื้อญาติโยม ต้านสาธุชนเชิญชวนเน่อ เชิญชวนมาร่วมประพฤติปฏิบัติธรรมอย่างกับปี๋ตี้แล้วผ่านๆ ป๊นมา เฮาก็ได้ถวายเป๋นพระราชกุศล อุทิศส่วนกุศลหื้อแก่พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 นะ ญาติโยมนะ ในวันตี้ 5 เดี๋ยวก็เช่นเดียวกั๋น ตั้งแต่ 5 โมงนี่ 5 โมงเฮาก็มารวมกั๋นตี้บริเวณลานอนุสาวรีย์พระเจ้าฝาง ก็จะมีก๋านเจริญพระพุทธมนต์ เพื่อเป๋นสิริมงคลแก่ประเทศชาติบ้านเมือง ในวาระโอกาสเป๋นวันพระราชสมภพของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 นะ ญาติโยม นี่ก็แจ้งข่าวบุญข่าวกุศล สำหรับวันตี้ 7 เนี่ย วันตี้ 7 ทางคณะสงฆ์พระผู้ใหญ่มีเจ้าคณะภาค และรัฐมนตรีสำนักนายกรัฐมนตรีก็จะมาตรวจ มาเปิดหมู่บ้านศีลห้า ตี้วัดคงคานิมิตร แม่มาวขี้เหล็ก ตำบลม่อนปิ่น เน่อ วันตี้ 7 ญาติโยม จะเอิ้นไปบอกข่าวกล่าวเตือนหื้อแก่สังฆะพระสงฆ์ทั่วอำเภอ ก็จะได้เตรียมก๋านต้อนรับขับสู้ แล้วก็วันตี้ 4 วันตี้ 4 วันศุกร์เนี่ย เปิ้นก็จะเปิดตลาดอยู่เน่อ ตี้เปิดวันตี้ 4 และวันตี้ 7 ตวย ของเอามาตี้บ่ต้องเอาปิ๊กละ รวด วันตี้ 4 ตี้ 5 ตี้ 6 ตลอดเถิง 3 วัน วันตี้ 7 นี่ก็เปิ้นจะมาเปิดหมู่บ้านศีลห้า ปี้น้องศรัทธาบ้านแม่มาวขี้เหล็ก เฮาเป๋นเจ้าภาพ ก็ร่วมด้วยช่วยกั๋นทั้งหมู่บ้านทั้งตำบลนะ ต๋อนนี้ต้านอาจ๋ารย์สุประโชค เจ้าคณะตำบล เจ้าอาวาสวัดม่อนปิ่น ก็ปาญาติโยมได้ปักตุง ปักตุงใจ๋ ปักธงชาติ ธงเสมาเต็มหมู่บ้านไปแล้วนะ หมู่บ้านแม่มาวขี้เหล็ก เขตหมู่บ้านรักษาศีลห้า เนี่ยญาติโยม และสำหรับองค์การบริหาร หรือว่า อปต. ก็ร่วมด้วยช่วยกั๋นในเขตตำบลม่อนปิ่น อปต. ของตุ๊เจ้าก็มีเน่อ จื้อว่าหน่วยอบรมประชาชนประจ๋ำตำบลแต่ละตำบล หน่วยอบรมประชาชนประจ๋ำตำบลแต่ละตำบลเนี่ยก็จะได้ไปแสดงนิทรรศการ เอาเป๋นวันตี้ 4 เน่อ แต่ละตำบลนะ ได้นำกั๋นไปร่วม แบ่งงานอย่างนี้ คือตำบลเวียงเขต 1 เขต 2 เขต 3 ก็จะได้ไปแสดงนิทรรศการเหียจุดนึ่ง ตี้ศาลา อาจจะเป๋นสองห้องนะ สองห้องตี้ศาลาตางทิศใต้ เฮาบ่ต้องเอาเต็นท์ไปละ เต็นท์บ่เอาละ เปิ้นรองเจ้าคณะจังหวัดเชียงใหม่ขอเอาศาลาเนาะ แต่ต้องมีผ้าเกิ้งผ้ากั้งตังหลังเป๋นฉาก ไปแสดงนิทรรศการ ตำบลม่อนปิน ตำบลโป่งน้ำร้อน ก็แสดงนิทรรศการจุดนึ่งของหน่วยอบรมประชาชนประจ๋ำตำบล ตำบลสันทราย แม่สูน แม่คะ สามตำบลเข้ากั๋นเน่อ สามตำบลนี้เข้ากั๋น ก็ไปแสดงนิทรรศการหน่วยอบรมประชาชนประจ๋ำตำบล เอาพืช เอาศิลปะ วัฒนธรรม ประเพณี สินค้าโอท็อปตี้มีในท้องถิ่น เอาไปแสดงตวย แล้วก็ผลงานของหน่วยอบรมประชาชนประจ๋ำตำบลก็เอาไปแสดงตวยทั้งฮูปทั้งภาพ และตำบลแม่งอนแม่คา แม่งอนแม่คา โซนใต้ก็อยู่แหมจุดนึ่ง สรุปแล้วก็มีอยู่ หนึ่ง ตำบลเวียง หนึ่งจุด สอง ตำบลแม่คะ ตำบลโป่งน้ำร้อนม่อนปิน หนึ่งจุด เป๋นสองละ สาม ตำบลแม่สูน สันทราย แม่คะ นี่สาม สี่ ตำบลแม่งอนแม่คา เพราะนั้นศาลาตางทิศใต้เนี่ยก็จะแบ่งเป๋นสี่ล็อก ล็อกไหน ล็อกแม่สูน แม่คะ สันทรายนี่จะใหญ่หน้อย เพราะมีสามตำบล แล้วก็ตำบลเวียงเขต 1 เขต 2 ก็จะใหญ่หน้อย แหมสองล็อกนั่นก็เป๋นตำบลแม่งอนแม่คา สินค้าโอท็อป เฮาจะไปลืมเน่อ ครูบาอาจ๋ารย์ผู้บริหารองค์การหน่วยอบรมประชาชนประจ๋ำตำบล สินค้าโอท็อปตี้ไหน แป๋งหยังสร้างหยัง ตังแม่คานี่ก็เปิ้นมีอันนั้นเน่อ มีไอ้มันอะลูนะ มันอะลูตากแห้งทอดนี่ เอาไปแสดงตวย แต่ละตี้ละตางก็สินค้าบ่เหมือนกั๋น ข้าวไรซ์เบอร์รี่ ข้าวไรซ์เบอร์รี่ตี้ไหนมีก็เอาไปแสดงนะ เปื้อจะ เปิ้นจะได้มาตรวจมาผ่อมาเยี่ยมมาใจ๋ ว่าเมืองฝางเฮามีอะหยังพ่องนะ ตี้จะได้ไปบริโภค ไปกิ๋นไปใจ๊ เป๋นก๋านจ้วยเหลือปี้น้องประชาชน สร้างสัมมาชีพเกิดขึ้น อันนี้วันตี้ 4 เน่อ ตั้งไปเลย วันตี้ 4 ตี้ 5 ตี้ 6 เนี่ย วันตี้ 4 1 วัน วันตี้ 5 1 วัน ตี้ 6 1 วัน ตี้ 7 แหมวัน 4 วัน สินค้าตี้เฮาบ่เอาปิ๊ก เฮาก็ไปตั้งเต๊อะ เว้นไว้แต่ของบูดเน่า เนี่ย ใผมียุกมียาสมุนไพร แล้วก็มีก๋านนวดก๋านเฟ้น อย่างตังตำบลเวียงเขต 2 เนี่ย ตังวัดคงคานิมิตร คงคานิมิตรนี่เปิ้นมีหมอนวด หมอจับเส้นจับเอ็น เอาไปตวย เอาไปตวยบริการ 3 วันอะ อยู่หั้น 3 วัน อยู่หั้น 3 วัน ก็นวดเฟ้น ก็จะมีก๋านนวดฟรีพ่อง นวดก๋านร่วมทำบุญบริจาคพ่อง อันนี้ก็บอกมายังหน่วยอบรมประชาชนประจ๋ำตำบล ทั้งเวียงเขต 1 เขต 2 เขต 3 แล้วก็ม่อนปิ่น โป่งน้ำร้อน แม่สูน แม่คะ สันทราย แล้วก็แม่งอนแม่คา อันนี้ก็แจ้งหื้อท่านตังหลายได้ร่วมด้วยช่วยกั๋นเน่อ นี่เป๋นผลงานและหน้าต่างของเราและท่านตังหลาย จะได้ร่วมกั๋นแสดงออก ซึ่งหมู่บ้านศีลห้า เปื้อหื้อเกิดความสุขความเจริญ สมานฉันท์ปรองดอง ปรองดองกั๋น อยู่กั๋นด้วยสันติ ด้วยความรัก ด้วยความสมานสามัคคีกั๋นต่อไป วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยม วันนี้เอาเรื่องชีวิตมิใช่ดวงเทียนนะ มาฝาก เปิ้นก็บอกว่าบรรดาสิ่งของอันมีค่าในโลกนี้ทั้งหมด บ่มีอะหยังจะมีค่าสูงเกินไปกว่าชีวิต อันหมายถึงสิ่งที่มีชีวิตทุกอย่างรวมทั้งคนตวยและสัตว์ เพราะมันเมื่อมันดับไปแล้ว ก็บ่ใจ้จะจุติเกิดขึ้นใหม่ได้เหมือนดังดวงเทียน ชีวิตมันเกิดขึ้นมาเพราะความสมดุลของธรรมชาติ จะดับไปก็เพราะเหตุผลตางธรรมชาติ บ่มีอาจใผจะฝืนกฎธรรมดาชีวิตนี้ได้ ดังนั้นตลอดเวลาตี้คนเฮาอยู่ในโลกเนี่ย ชีวิตจึงเป๋นสิ่งตี้น่าหวงแหนมากตี้สุด ถ้าชีวิตนี้ดับเสียแล้ว ทุกสิ่งทุกอย่างในโลกนี้ก็อันสิ้นความหมายไปตวย แม้แต่เราสูญเสียสิ่งอื่นตี้บ่ใจ้มีชีวิตไปก็ยังพอจะเซาะแสวงหามาชดเชย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย